സന്നിധിയിലായിരിക്കുന്നത് ഈ വചനം പറയുന്നത് വേറെ മറ്റുള്ള എല്ലാ സമയങ്ങളെക്കാട്ടിലും ഏറ്റവും നല്ലതാണെന്നാണ് പറയുന്നത്. దైవసన్నిధిയിൽ നമ്മൾ చెలవడిക്കുന്ന సమయങ്ങളെ గురించాണ് പറയുന്നത്. మనము దేవుని సన్నిధిలో గడపడం అనేటువంటిది మిగతా అన్ని సమయాల్లో కాలయాపన చేసిన దానికంటే కూడా దేవుని సన్నిధిలో గడపడం మనకెంతో ఆశీర్వాదకరం. നമ്മൾ ദൈവസന്നിധിയിൽ ഇരിക്കുന്ന സമയങ്ങൾ നാം ദൈവത്തോട് നമ്മുടെ ഹൃദയങ്ങളെ പകരുന്നതൊക്കെ ദൈവം നമുക്കതിനൊക്കെ പ്രതിഫലം തരുന്ന ഒരു ദിവസം ഉണ്ടെന്നാണ് വചനം പഠിപ്പിക്കുന്നത്. దేవుని యొక్క వాక్యం మనకి ఈ విధంగా నేర్పిస్తా ఉంది. మనము దేవుని సన్నిధిలో గడిపే ప్రతి సమయానికి ప్రతి కాలానికి దేవుడు ఒక రోజు దానికి ప్రతిఫలం ఇస్తానని దేవుని వాక్యంలో చూస్తూ ఉన్నా. നമ്മളൊരു ചുരുങ്ങിയ സമയത്തെ ദൈവവചന ചിന്തയ്ക്ക് വേണ്ടി വിശുദ്ധ മത്തായിയുടെ സുവിശേഷം 6-ാം അധ്യായം അതിന്റെ 6-ാമത്തെ വാക്യം നിങ്ങൾ ആരെങ്കിലും ഒന്ന് വായിച്ചു തന്നാൽ വളരെ നന്നായിരുന്നു. మనం చూద్దామండి దేవుని యొక్క వాక్య ధ్యానము కొరకు మత్తయి సువార్త 6వ అధ్యాయము 6వ వాక్యాన్ని ఎవరైనొకరు గట్టిగా చదవండి. మత్తయి సువార్త 6వ అధ్యాయం 6వ వాక్యాన్ని చదువుకున్నా. വായിച്ചോ. സ്തോത്രം. മതി. അവിടെ വായിക്കുന്നത് ഇങ്ങനെയാണ്, നിങ്ങൾ പ്രാർത്ഥിക്കുമ്പോൾ വാതിലടച്ച് നിങ്ങളുടെ രഹസ്യത്തിൽ കാണുന്ന പിതാവിനോട് പ്രാർത്ഥിക്കണം. അങ്ങനെയെങ്കിൽ രഹസ്യത്തിൽ കാണുന്ന നിങ്ങളുടെ పితావు നിങ്ങൾക്ക് പ്രതിഫలం തരും എന്നാണ് നമ്മളോട് వాయిపోయినట్టు. మనము చదివినటువంటి ఒక వాక్య భాగంలో చూసినట్లయితే, మీరు ప్రార్థన చేయనప్పుడు మీరు గదిలోనికి వెళ్ళి తలుపులు వేసుకొని రహస్యమందు చూచున్నటువంటి మీ యొక్క తండ్రికి మీరు ప్రార్థన చేయవలను. ఆ విధంగా ప్రార్థన చేసినప్పుడు రహస్యమందు చూస్తున్నటువంటి తండ్రి మీకు ప్రతిఫలం ఇచ్చును. സ്തോത്രം. നമ്മളെല്ലാവരും പ്രാർത്ഥിക്കുന്നവരാ. మనమందరం కూడా ప్రార్థించేవారము. സഭായോഗത്തിൽ നമ്മൾ പ്രാർത്ഥിക്കാറുണ്ട്. మన సంఘారాధనలో ప్రార్థన చేస్తాం. നമുക്കത് ഭയങ്കര ഇഷ്ടമാണ്. കാരണം 10 പേര് കാണുമ്പോൾ നമുക്ക് പ്രാർത്ഥിക്കാൻ അവസരം കിട്ടുന്നത് വളരെ നന്നായിരിക്കും. మనకు 10 మంది చూస్తుండగా ప్రార్థన చేసే అవకాశం వస్తే చాలా బాగుంటది. എന്നാൽ വ്യക്തിപരമായ പ്രാർത്ഥന അതാണ് ഏറ്റവും ഫലപ്രദമായെന്നാണ് വചനം നമ്മളെ പഠിപ്പിക്കാനിടയാകുന്നത്. బైబిల్ గ్రంథంలో మనం గమనించినట్లయితే ఎవరికైతే వ్యక్తిగత ప్రార్థన అనుభవం ఉంటుందో అదే ఫలప్రదంగా ఉంటది. ഈ വ്യക്തിപരമായ പ്രാർത്ഥന ആരും കാണില്ല. ദൈവം അവരും മാത്രമുള്ള ബന്ധമാണ് വ്യക്തിപരമായ പ്രാർത്ഥന എന്ന് പറയുന്നത്. వ్యక్తిగతమైన ప్రార్థన ఎటువంటిదంటే వారికి దేవునికి మధ్య సంబంధం కలిగి ఉంటుంది. అది ఎవరికి కూడా తెలియదు. വീട്ടിലുള്ള ഭർത്താവിനോ ഭാര്യയ്ക്കോ മക്കൾക്കോ ഭവനത്തിലുള്ള ആർക്കും അറിയില്ല നമ്മൾ എത്രമാത്രം ദൈവമായിട്ടുള്ള ബന്ധത്തിൽ ദൈവസന്നിധി പ്രാർത്ഥിക്കുന്നുള്ളൂ. അത് വളരെ രഹസ്യപരമായ പ്രാർത്ഥനയാണ്. మనము ఎంతగా దేవుని యొక్క సన్నిధిలో ప్రార్థిస్తున్నామో ఒకవేళ మన భార్యకో భర్తకో కుటుంబస్తులకో వేరే ఎవరికి కూడా తెలియకపోవచ్చు. ആമേൻ. ఆమేన్. പ്രാർത്ഥിക്കുന്നവനെ ദൈവം മാത്രമേ അറിയൂ. ఈ ప్రార్థన చేసే దేవునికి మాత్రమే తెలుస్తుంది. ഈ പ്രൈസിലോട് എനിക്ക് തോന്നുന്നു പല കർത്തൃദാസന്മാർ ഇവിടെ ഇരിപ്പുണ്ട്. അവരോടൊക്കെ നിങ്ങൾ ചോദിച്ചു നോക്കണം, ഇവർ 1 മണിക്കൂർ സ്റ്റേജിൽ പ്രസംഗിക്കണമെന്നുണ്ടെങ്കിൽ എത്ര സമയം അവർ ദൈവസന്നിധിയിൽ പ്രാർത്ഥിക്കുകയും സമയം ചെലവഴിക്കുകയും ചെയ്യുന്ന കാര്യം നിങ്ങൾ അവരോട് ചോദിക്കാനിടയായി തീരണം. మీరు ఒకసారి గమనించి చూడండి. వ్యక్తిగతంగా ఇక్కడ ఉన్నటువంటి కొంతమంది సేవకులు ఉండి ఉండొచ్చు. ఈ సేవకులను మనం గమనించినట్లయితే వారు ఈ విధమైనటువంటి ఒక వేదిక మీద దేవుని యొక్క వాక్యాన్ని ప్రసంగించాలంటే వ్యక్తిగతంగా వారు దేవుని యొక్క సన్నిధిలో గడిపేటువంటి సమయము ఎంతగా ఉంటుందో అది వారికే తెలుసు. ഈ വ്യക്തിപരമായിട്ടുള്ള പ്രാർത്ഥനയ്ക്ക് നമ്മൾ അല്ലെങ്കിൽ അറയിൽ കടന്ന് വാതിലടച്ച് പ്രാർത്ഥിക്കാനിരിക്കുമ്പോൾ അവിടുത്തെ പ്രാർത്ഥനയ്ക്ക് ഗ്രാമർ നോക്കില്ല ദൈവം. അവിടുത്തെ പ്രാർത്ഥനയുടെ വാചകം ദൈവം നോക്കില്ല. അവിടുത്തെ പ്രാർത്ഥന എങ്ങനെ പ്രാർത്ഥിച്ചു നോക്കില്ല. അവിടെ നമ്മൾ ഹൃദയം തുറന്ന് നമ്മൾ ദൈവത്തോടെ സംസാരിക്കുന്ന ഇടമാണ് നമ്മുടെ వ్యక్తిപരമായ ప్రార్థన మురి എന്ന് പറയുന്നത്. వ్యక్తిగతమైన ప్రార్థన ఆ గది యొక్క అనుభవం ఏ విధంగా ఉంటుందంటే అక్కడికి మనం వెళ్ళినప్పుడు దేవుడు మన గ్రామరం చూడండి. అక్కడ మనం ఎంత విశాలమైన వాక్చాతుర్యాన్ని వాడుతున్నామని చూడండి. అక్కడ దేవుని యొక్క సన్నిధిలో గదిలోనికి వెళ్ళి మనం దేవునితో మన ముఖాముఖిగా మనం మాట్లాడుతున్నప్పుడు దేవుడు మన యొక్క హృదయంలో ఉన్నటువంటి యొక్క వాంఛను ఆయన చూస్తూ దాన్ని కుమ్మరిస్తున్న విధానాన్ని గమనిస్తూ ఉంటాడు. ഈ റൂമിനകത്ത് വ്യക്തിപരമായ പ്രാർത്ഥനയ്ക്കകത്ത് നമ്മൾ പ്രാർത്ഥിച്ച വിഷയത്തിന് എത്ര മണിക്കൂറുകളോ വർഷങ്ങൾ കഴിഞ്ഞാലും പ്രാർത്ഥനയ്ക്ക് ഒരു മറുപടി ദൈവസന്നിധിയിൽ നിന്ന് ലഭിക്കാനുണ്ട്. మనము దేవుని యొక్క సన్నిధిలో వ్యక్తిగతంగా మనం గడుపుతున్నటువంటి ప్రార్థన సమయం గంటలా లేకపోతే రోజులా అది ఏదైనప్పటికీ ఒక రోజు ఖచ్చితంగా దేవుడు దాని యొక్క జవాబును ప్రతిఫలాన్ని ఇస్తూ ఉంటాడు. హల్లెలూయా. ప్రైజ్ ది లార్డ్. ఆ ప్రార్థనకి ఎത്ര വർഷം കഴിഞ്ഞാലും
మరుబడిയുള്ള ప్రార్థన ఒకవేళ ప్రార్థన సంవత్సరాలు గడుస్తూ ఉండొచ్చు, కానీ నిశ్చయముగా ప్రతిఫలం ఉంటుంది. ఆ ప్రార్థనకి దైవത്തിന്റെ കാര്യം വെളിപ്പെടാനുണ്ട്. ఒకవేళ ప్రార్థన యొక్క జవాబు సంవత్సరాలు గడిచినా కూడా ఖచ్చితంగా ఆయన ఇస్తూ ఉంటాడు. ഞാൻ ഒന്ന് രണ്ട് സംഭവങ്ങൾ നിങ്ങളെ ചൂണ്ടിക്കാണിച്ചാൽ വേഗം കടന്നു വരുവാനിടയായിട്ട് ఒక రెండు విషయాల మీద చెప్పి నేను మీ దగ్గరకు వస్తాను. ഒരിക്കൽ സെക്കരിയാവ് എന്ന് പറഞ്ഞ മനുഷ്യനെ കുറിച്ച് ലൂക്കോസിന്റെ സുവിശേഷം 1-ാം അധ്യായം 2-ാം അധ്യായത്തിലേക്ക് നമുക്ക് കാണുവാൻ കൊണ്ടുപോയിരിക്കുന്നു. మనం ఆ జకరి అనబడినటువంటి ఒక వ్యక్తిని గురించి లూకా సువార్త 1వ అధ్యాయం 2వ అధ్యాయంలో మనం చూస్తూ ఉంటాం. ലൂക്കോസിന്റെ സുവിശേഷം 1-ാം അധ്യായത്തിനകത്ത് നമുക്ക് സെക്കരിയാവ് എന്ന് പറഞ്ഞ മനുഷ്യന്റെ പ്രാർത്ഥനയെ കുറിച്ച് നമുക്ക് കാണുവാൻ കഴിയുന്നു. లూకా సువార్త 1వ అధ్యాయంలో చూసినట్లయితే జకరి యొక్క ప్రార్థన మనం చూస్తూ ఉంటాం. വായിക്കുന്നത് അതിന്റെ ഓക്കെ അതിന്റെ 13ാമത്തെ വാക്യം 1వ అధ్యాయము 13వ వాక్యం చూసినట్లయితే అప్పుడు ఆ దూత అతనితో జకరియా ఇక్కడ చూడండి, ഈ സെക്കരിയാവ് എന്ന മനുഷ്യൻ പറഞ്ഞ മനുഷ്യൻ എത്ര കാലം പ്രാർത്ഥിക്കാൻ നമുക്കറിയില്ല. ഒരുപക്ഷെ നീണ്ട സംവത്സരങ്ങൾ പ്രാർത്ഥിച്ചു കാണാം. ఈ జకరియా అనబడినటువంటి ఒక వ్యక్తి ఎంతకాలం ప్రార్థించాడో మనకు తెలియదు. ఒకవేళ మనం పరిస్థితిని బట్టి గమనిస్తే కొన్ని సంవత్సరాలు ఆయన ప్రార్థన చేస్తున్నాడు. എന്റെ ചിന്ത പറഞ്ഞാൽ ഒരുപക്ഷെ വിവാഹം കഴിഞ്ഞ 1-2 വർഷത്തിന് ശേഷം തൊട്ട് പ്രാർത്ഥിച്ചു തുടങ്ങിയതായിരിക്കാം. ఒకవేళ నా ఆలోచన బట్టి చెప్పినట్లయితే వివాహమైనటువంటి ఆ కాలం నుండి 1 సంవత్సరం 2 సంవత్సరాలు ఎదురు చూసిన తర్వాత నుండి ఆయన ప్రార్థించడం మొదలు పెట్టి ఉండొచ్చు. അദ്ദേഹം പ്രാർത്ഥിക്കുന്ന ഒറ്റ വിഷയത്തിന് വേണ്ടി ഒരു തലമുറ വരുമെന്നുള്ള വിഷയത്തിലാണ് പ്രാർത്ഥിക്കുന്നത്. ఆయన ప్రార్థన అంతా కూడా ప్రభువా నాకు ఒక కుమారుడు లేకపోతే సంతానం కావాలి. പക്ഷേ ഈ പ്രാർത്ഥനയുടെ മറുപടി കിട്ടുന്നത് ഏതാണ്ട് 90 മുകളിൽ പ്രായമുള്ളപ്പോഴാ മനുഷ്യനോട് ദൂതൻ സംസാരിക്കാനിടയായി. చూడండి, ఆయన ఎవరి కాలంలో ఉన్నప్పుడు ప్రార్థించినటువంటి యొక్క ప్రార్థన యొక్క జవాబు దాదాపుగా 90 సంవత్సరాల పైబడినటువంటి వృద్ధాప్య వయస్సులో ఉన్నప్పుడు దేవుని యొక్క దూత జవాబుతో వచ్చాడు. ഇത് മകന് ഞാൻ പറഞ്ഞില്ലേ, പ്രാർത്ഥനയ്ക്ക് ഒരു മറുപടി ഉണ്ട്. ദൈവസന്നിധിയിൽ പ്രാർത്ഥിച്ച പ്രാർത്ഥനയ്ക്ക് ഒരു മറുപടി ഉണ്ട്. ആണ്ട് കഴിഞ്ഞാലും ആ മറുപടി വരിക തന്നെ ചെയ്യും. మనము దేవుని యొక్క సన్నిధిలో మన ప్రార్థనకు జవాబు ఉంది. అది ఎంత కాలం అయింది లేకపోతే ఏ విధంగా దీర్ఘంగా వెళ్ళిపోతుందా అనేటువంటి విషయం కాదు, కానీ మన ప్రార్థనకు నిశ్చయముగా ఒక జవాబు ఉన్నది. സ്തോത്രം. ചിലപ്പോ 5 വർഷം കഴിഞ്ഞെന്ന് വരാം, ఒకవేళ 5 సంవత్సరాల తర్వాత రావచ్చు, ചിലപ്പോ 10 വർഷം കഴിഞ്ഞെന്ന് വരാം, ఒకవేళ 10 సంవత్సరాల తర్వాత రావచ్చు. എന്നാൽ ഒരു കാര്യം ഉറപ്പാണ്, ദൈവത്തിന്റെ സമയത്ത് നമ്മുടെ പ്രാർത്ഥനയ്ക്ക് മറുപടി വന്നിരിക്കും നിശ്ചയം. అది దేవుని యొక్క సమయమైనప్పుడు నిశ్చయముగా మన ప్రార్థనకు జవాబు వస్తుంది. നമ്മുടെ സമയത്തിനല്ല, మన సమయానికి కాదండి. നമ്മൾ ഒരാഴ്ച പ്രാർത്ഥിച്ചിട്ട് മറുപടി കാത്തിരുന്ന് മടുത്തവരായിരിക്കും പലപ്പോഴും നമ്മൾ പലപ്പോഴും. మనం ఏ విధంగా ఉంటాం, ఒక వారం రోజులు గట్టిగా ప్రార్థన చేస్తాము, అలసిపోయి ఇంకా జవాబు రాలే వదిలిపెట్టేస్తాం. ശരിയല്ലേ? అవునా కాదండి? നമ്മൾ ഒരാഴ്ച പ്രാർത്ഥിച്ചിട്ട് മടുത്തവരെ പലപ്പോഴും നമ്മൾ. మనం దాదాపు ఎలాంటి వాళ్ళం అంటే ఇక్కడ ఉన్న వాళ్ళందరూ ఒక వారం రోజులు ప్రార్థన చేసి అలసిపోయిన వాళ్ళు, విసిగిపోయిన వాళ్ళం. നമ്മുടെ കർത്താവ് ഒരിക്കൽ പറഞ്ഞു എന്നറിയാവോ, എന്നാൽ നിങ്ങൾക്ക് തുറക്കും, മുട്ടുകയും നിങ്ങൾ ദൈവസന്നിധിയിൽ മുട്ടിപ്പായി പ്രാർത്ഥിപ്പാൻ ഇടയായാൽ ഉറപ്പും നമ്മുടെ പ്രാർത്ഥനയ്ക്ക് మరుబడి കണ്ടിരിക്കും. దేవుని యొక్క వాక్యంలో దేవుడు మనకి ఏం చేస్తున్నాడో తెలియజేస్తున్నాడో తెలుసా? మనము ఒక వారం రోజులు ప్రార్థన చేయడం కాదండి, మనం దేవుని సన్నిధిలో తడుతూ ఉండగా ఒక రోజు నిశ్చయముగా ఆయన తెరుస్తూ ఉంటాడు. സ്തോത്രം. ഞാൻ ഒത്തിരി പേരെ കണ്ടിട്ടുണ്ട്, ഭർത്താവ് വിശ്വാസത്തിൽ വരാനോ ഭാര്യ വിശ്വാസത്തിൽ വരാനോ ഭവനത്തിന്റെ പ്രതിസന്ധി മാറാനൊക്കെ ഒരാഴ്ച പ്രാർത്ഥിച്ചിട്ട് മതി എന്ന് പറഞ്ഞ് നമ്മൾ മാറ്റി വെക്കുന്നവരാ. నేను చాలా మందిని చూశాను, భార్య మార్పు కొరకు, భర్త మార్పు కొరకు, కుటుంబ పరిస్థితుల మార్పు కొరకు ఒక వారం రోజులు ప్రార్థన చేస్తారు. ప్రార్థన చేసినప్పుడు ఏ మార్పు లేనప్పుడు ఇంకా చాలా ఏం ప్రార్థన చేస్తాంలే అనుకుంటారు. എന്റെ അഭിപ്രായം പറഞ്ഞാൽ സെക്കരിയാവിനെ നിങ്ങൾ കണ്ടോ, ഏറിയ നാളുകളാണ് പ്രാർത്ഥിക്കുന്നത്, വർഷങ്ങളായി പ്രാർത്ഥിക്കുക, ഒറ്റ വിഷയത്തിനാണ് പ്രാർത്ഥിക്കുന്നത്, ഒരു തലമുറയ്ക്ക് വേണ്ടി. అక్కడ మనం చూసినట్లయితే జకర్యాని చూడండి, ఆయన ఒకే ఒక విషయం కొరకని ఆయన అనేక రోజులు ప్రార్థన చేస్తున్నాడు, లేకపోతే సంవత్సరాల తరబడి ఒకే విషయం కొరకే ప్రార్థన చేస్తున్నాడు. ആമേൻ. ఆమేన్. ഇനി നിങ്ങൾ ശ്രദ്ധിച്ചേ, ഇതൊരു സാധാരണക്കാരനായ മനുഷ്യനല്ല.
మీరు గమనించండి, జకరియా ఒక సాధారణమైన వ్యక్తి ఏం కాదు. ఆయన കൂറിന്റെ ക്രമപ്രകാരം അതിവിശുദ്ധ സ്ഥലത്ത് സ്വന്തം പാപങ്ങൾക്കും ജനത്തിന്റെ പാപങ്ങൾക്കും വേണ്ടി പാപപരിഹാര യാഗം അർപ്പിക്കുവാൻ പ്രൈസലോട് പ്രാപ്തനായ ഒരു മഹാപുരോഹിതനായ മനുഷ്യനായി പ്രാർത്ഥിക്കുന്നു. జకరియా ఎలాంటి వాడంటే ఆయన వ్యక్తిగత పాప ప్రాయశ్చిత్తము కొరకై, జనుల పాప ప్రాయశ్చిత్తము కొరకై ప్రధాన యాజకుడు అహరోను యొక్క క్రమ ప్రకారముగా ప్రధాన యాజకుడిగా పరిచయం చేయగలిగినటువంటి వ్యక్తిత్వం కలిగినటువంటి ఒక వ్యక్తిగా మనం చూస్తూ ఉన్నాం. സ്തോത്രം. ఆమేన్. അദ്ദേഹം തികഞ്ഞ ഭക്തനായ ഒരു മനുഷ്യനാ. అంటే ఆయన సంపూర్ణమైనటువంటి ఒక భక్తి పరుడుగా మనం చూస్తూ ఉన్నాం. അതുകൊണ്ട് അദ്ദേഹത്തിന്റെ പ്രാർത്ഥനയ്ക്ക് മറുപടി വരുന്നത് വരെയും അദ്ദേഹം ദൈവമുഖത്തേക്ക് നോക്കി യാത്ര ചെയ്യുവാനിടയായത് ഞാൻ ఆయన ప్రార్థించిన ప్రార్థనకు జవాబు వచ్చే వరకు దేవుని ముఖం వైపు చూస్తూ ఆయన ప్రార్థన కొనసాగిస్తూనే ఉన్నాడు ఆయన. ആമേൻ. ఆమేన్. എല്ലാവരോടും ഒന്നും ദൈവം സംസാരിക്കില്ല. దేవుడు ఎవరు పడితే వాళ్ళతో దేవుడు మాట్లాడాను. ദൈവത്തോട് ചേർന്നിരിക്കുന്നവരോട് ദൈവം സംസാരിപ്പാനാണ്. ఎవరైతే హత్తుకొని ఉంటారో వారితో దేవుడు మాట్లాడతాడు. ഇന്ന് പകൽക്കാലം എനിക്കെല്ലാം പ്രിയമുള്ളവരോട് പറയാനുള്ളത്, നമ്മൾ ദൈവത്തോടൊന്ന് ചേർന്നിരിപ്പാൻ നമുക്കിടയായി തീരും. ఈ దేవుని యొక్క పిల్లల మీతో నేను చెప్పాలనుకున్న విషయం ఏంటంటే, మీరు దేవునితో హత్తుకొని దగ్గరగా ఉండండి, నిశ్చయముగా దేవుడు మీతో మాట్లాడతాడు. നമ്മൾ ചിലപ്പോൾ ചോദിക്കും, എവിടെ ചെന്ന് ദൈവത്തോട് അടുത്തിരിക്കാനും കൊണ്ട് കഴിയും. നമുക്ക് സ്തോത്രം. మనము కొన్ని పరిస్థితులను బట్టి మనం దేవుని దగ్గర ఉండడం మనకు వీలవుతుంది. എന്നാൽ നമ്മുടെ പ്രാർത്ഥന മുറിയിൽ നമുക്ക് ദൈവത്തോട് ചേർന്നിരിക്കാനും കൊണ്ട് കഴിയും. మనము ప్రార్థన గదిలో దేవునికి దగ్గరగా ఉండడానికి మనకు సాధ్యం అవుతుంది. എവിടെ നമ്മൾ പ്രാർത്ഥനയ്ക്ക് മുഴങ്ങാൻ നടക്കുന്നോ അവിടെ ആ ദൈവ സാന്നിധ്യം ഇറങ്ങി വരുമെന്നുള്ള കാര്യം നിശ്ചയം. మనం ఎక్కడైతే దేవుని సేవలో మోకరిస్తామో అక్కడ దేవుని యొక్క కార్యము జరుగుతున్నది నిశ్చయం. സ്തോത്രം. ఆమేన్. ഈ സക്കറിയാവിനോട് ദൂതൻ സംസാരിക്കുന്ന കാലഘട്ടം ഒരു വല്ലാത്ത കാലഘട്ടത്തിലാണ് ദൈവത്തിന്റെ ദൂതൻ സക്കറിയാവിനോട് ఈ സംസാരിക്കുന്നത്. జకర్యాతో దేవుని యొక్క దూత మాట్లాడుతున్నటువంటి యొక్క సమయము చాలా భయంకరమైనటువంటి ఒక సమయం. കാരണം ദൈവിക അരുളപ്പാടുകളും വെളിപ്പാടുകളും പ്രവാചകന്മാരും ഒന്നും ഇല്ലാതിരുന്ന ഒരു കാലഘട്ടത്തിലാണ് ദൈവം നേരിട്ട് സക്കറിയാവിനോട് സംസാരിക്കാനിടയായി. ఇలాంటి కాలంలో జకర్యా ఉన్నాడంటే దేవుని యొక్క వాక్యము గాని ప్రవక్తలు గాని ఎటువంటి యొక్క దేవుని యొక్క ప్రత్యక్షత లేనటువంటి యొక్క కాలంలో దేవుడే స్వయముగా దిగువచ్చి తన దూత ద్వారా మాట్లాడుతున్నాడు. സ്തോത്രം. എന്റെ അഭിപ്രായം പറഞ്ഞാൽ ആരാധന നടക്കേണ്ടതുപോലെ നടക്കാത്തൊരു കാലഘട്ടത്തിലാണ് സക്കറിയാവിനോട് ദൈവം സംസാരിക്കാനിടയായത്. అంటే నా అభిప్రాయం ఏంటంటే ఆరాధనలన్నీ కూడా నష్టమైపోయినటువంటి లేనటువంటి ఒక కాలంలో దేవుడు జకర్యాతో మాట్లాడుతున్నాడు. ഈ മലാക്കി പ്രവാചകന്റെ പുസ്തകം തൊട്ടിങ്ങോട്ട് പഠിച്ചു കഴിഞ്ഞാൽ ഏതാണ്ട് 400 വർഷം ഇരുണ്ട കാലഘട്ടം എന്നറിയപ്പെടുന്നത് ദൈവിക അരുളപ്പാടില്ലാതിരുന്ന കാലഘട്ടം. మనము మలాకి గ్రంథము తర్వాత కొత్త నిబంధన మత్తయి సువార్త కాలంలోనికి వచ్చే వరకు మనం గమనించిన దాదాపుగా 400 సంవత్సరాలు చీకటి కాలముగా పలకపడినటువంటి ఆ సమయాన్ని మనం చూడగలుగుతున్నాం. ദൈവിക അരുളപ്പാടുകളില്ല, പ്രവാചകന്മാരില്ല, ദൈവത്തിന്റെ ആലോചന പറയാൻ ആരുമില്ലാതിരുന്ന ഒരു കാലഘട്ടമാണ് അത് കാലഘട്ടം. ఎలాంటి 400 సంవత్సరాలు ఎలాంటి కాలం అంటే దేవుని యొక్క ఆలోచన లేదు, దేవుని యొక్క ప్రత్యక్షత లేదు, దేవుని యొక్క శబ్దము లేదు, ప్రవక్తలు లేరు. ఎలాంటి దేవునికి మనుషులకు మధ్య ఎలాంటి ఆ సంబంధము కలిగి ఉండడానికి ప్రేరేపించే వారు ఎవరు లేరు. നിങ്ങൾ നോക്കണേ, മലാക്കി പ്രവാചകന്റെ പുസ്തകം 1-ാം അധ്യായം 10-ാം വാക്യത്തിനകത്ത് നമ്മൾ വായിക്കുമ്പോൾ അവിടെ പറയുന്നത്, വെറുതെ എന്റെ ആലയത്തിൽ തീ കത്തിക്കുക. യാഗം നടക്കുന്നില്ല, ഈ യാഗപീഠത്തിന് മേൽ യാഗം നടക്കുന്നില്ല, വെറുതെ ആലയത്തിൽ തീ മാത്രമേ కత్తికిన్నులని അവിടെ പറയാനിടയായി. ఇక్కడ మలాకి గ్రంథం 1-వ వచనం చూసాం, మీలో కూడా నా బలిపీఠం మీద నిరర్ధకముగా అగ్ని రాజబెడుతూ ఉన్నాడు. అక్కడ బలి అర్పణ జరగట్లేదు, కానీ ఊరికే మంట మండిస్తూ ఉన్నారు. സ്തോത്രം. ఆమేన్. ആരാധനയില്ലാത്തൊരു കാലഘട്ടമാണ്. అంటే ఆరాధన లేని కాలం అది. വിശുദ്ധന്മാരില്ലാത്ത ഒരു കാലഘട്ടത്തിലാണ് ദൈവം സക്കറിയാവിനോട് സംസാരിക്കാനിടയായത്. పరిశుద్ధులు లేనటువంటి ఒక కాలంలో దేవుడు జకర్యాతో మాట్లాడుతున్నాడు. പലരും ആലയത്തിൽ വരുന്നത് കാഴ്ചക്കാരെ പോലെ പലരും കണ്ടു മടങ്ങുന്ന ഒരു കാലഘട്ടത്തിലാണ് ദൈവം സക്കറിയാവിനോട് സംസാരിക്കാനിടയായത്. కాలం అంటే జనులందరూ కూడి వచ్చి ప్రేక్షకులలాగా వాళ్ళు చూసి వెళ్ళిపోతున్నటువంటి ఒక కాలంలో దేవుడు జకర్యాతో మాట్లాడుతున్నాడు. സ്തോത്രം. ఆమేన్. ഇന്ന് പകലിൽ എന്റെ പ്രിയമുള്ളവരെ,
നമ്മളോടും ദൈവത്തിന് സംസാരിക്കാനെ കൊണ്ടുണ്ട്. നമ്മൾ ആ ദൈവ ശബ്ദത്തിന് വേണ്ടി ദൈവത്തോടൊന്ന് അടുത്ത് చెల్లారి తయారాగమనుള്ളదా ఇన్ని పగలి നമ്മൾ చిందించేంటదాയിരിക്കും. ప్రియమైనటువంటి వారలారా, మీరు గమనించండి, దేవుడు ఎవరైతే ఆయనకు దగ్గరగా వస్తారో, ఎవరు ఆయనతో హత్తుకొని ఉంటారో వారితో ఆయన మాట్లాడాలని ఆశ కలిగి ఉన్నాడు. ആമേൻ. ఆమేన్. നമ്മുടെ പ്രശ്നം എന്താണെങ്കിലും അവിടെ ദൈവത്തിന് സൊല്യൂഷൻ നമ്മളോട് പറയാനുണ്ട്. మన సమస్య ఏదైనప్పటికీ ఖచ్చితంగా దేవుడు యొక్క పరిష్కారం ఇస్తాడు ఆయన. അത് നമ്മുടെ കുടുംബത്തിന്റെ പ്രശ്നം എന്തായിരുന്നാലും അവിടെ വ്യക്തമായൊരു മറുപടി ദൈവത്തിന് നമ്മോട് പറയാനുണ്ട്. మన కుటుంబ సమస్య ఏదైనప్పటికీ వ్యక్తముగా దేవుడు యొక్క పరిష్కారాన్ని అనుగ్రహిస్తాడు. പക്ഷേ ലോകം നമ്മുടെ മുഖത്ത് നോക്കി മറുപടി ഇല്ലെന്ന് വിധി എഴുതിയതാണെങ്കിലും അവിടെയും ദൈവത്തിന് നമ്മോടൊരു മറുപടി പറയാനുണ്ട്. ఒకవేళ లోకం మనం చూసి ఇంకా ఇది లాభం లేదు, దేనిపోయింది అనేటువంటి విషయం అయినప్పటికీ కూడా దేవుడు నిశ్చయముగా ఆ విషయంలో జవాబును పరిష్కారం ఇస్తాడు ఆయన. സ്തോത്രം. ఆమేన్. ഒരു വർഷത്തിന് ശേഷം വീട്ടിൽ നിന്ന് മാറി ആലയത്തിൽ താമസിച്ച് ആലയത്തിൽ പ്രൈസലോട് അടുത്ത വർഷത്തെ മഹാപുരോഹിതനായി വേർതിരിക്കപ്പെട്ട സക്കരിയാവ് ഒരു വർഷം പ്രാർത്ഥന കഴിഞ്ഞിട്ടാണ് ആലയത്തിലേക്ക് കടന്നു പോകാനിടയായത്. అక్కడ ఈ జకరియా ఇంటిలో నుండి దేవాలయం యొక్క పరిసరాల్లోనికి వచ్చి అక్కడ దేవాలయ పరిసరాల్లో ఆయన సంవత్సర కాలము ఉండి దేవుని సన్నిధిలో ప్రార్థించిన తర్వాత ఒక సంవత్సర ప్రార్థన అనుభవం తర్వాత ఆయన ముందుకు వెళ్తున్నాడు. അദ്ദേഹം പ്രൈസലോട് അധിവിശ്വ സ്ഥലത്തേക്ക് കടന്നു ചെല്ലുമ്പോൾ ഇസ്രായേലിന്റെ പ്രമാണം അനുസരിച്ചുള്ള മഹാപുരോഹിതന്റെ സ്ഥാനവസ്ത്രമൊക്കെ ധരിച്ച് സ്വന്തം പാപങ്ങൾക്കും ജനത്തിന്റെ പാപങ്ങൾക്കും പാപപരിഹാര ബലിയൊക്കെയായി അങ്ങോട്ട് കടന്നു പോകുകയാണ്. പലരും പറഞ്ഞു കാണും അവിടെ ചെല്ലുമ്പോൾ ഞങ്ങളുടെ വിഷയത്തിലൂടെ പ്രാർത്ഥിക്കണമെന്ന് പറഞ്ഞിരിക്കാൻ വിട്ടത്. ఈ జకరియా ఆ సంవత్సర కాల ప్రార్థన తర్వాత ఆయన ప్రధాన యాజకుని యొక్క వస్త్రములు ధరించినటువంటి వాడి జనుల యొక్క పాపముల పరిహారము కొరకై, ఆయన వ్యక్తిగత పాపముల పరిహారము కొరకై ఆయన దేవుని సన్నిధిలో ప్రార్థించడానికి వెళుతుండగా అనేకులు చెప్తూ ఉండొచ్చు, అయ్యా మా కొరకు కూడా దేవుని అడగండి, మా కొరకు కూడా ప్రార్థన చేయండి అని చాలా మంది చెప్పే ఉంటారు. അങ്ങനെയല്ലേ വാസങ്ങളെ? అవునా కదండి పాస్టర్ గారు? ആൾക്കാരൊക്കെ വരുന്നുണ്ട് പ്രൈസലോട് ഞങ്ങൾക്ക് വേണ്ടി ഇവിടെ പ്രാർത്ഥിക്കണം, നമ്മളോടൊക്കെ പലപ്പോഴും എന്ത് ചെയ്യാറുണ്ട്, പറയാറുണ്ട്. പറയില്ലേ പ്രൈസല? అంతే కదండి. జనులు ఎవరైనా కొత్త వాళ్ళు వచ్చారనుకోండి, అయ్యగారు మా కొరకు కూడా ప్రార్థన చేయండి, కొంచెం మా విషయాలు కూడా మీరు మీకు వెతికేదా ప్రార్థనలో జ్ఞాపకం చేసుకుని చెప్తూ ఉంటారు. അവരുടെ അകത്തൊരു ആ പ്രൈസലോട് പ്രതീക്ഷയുണ്ട്, നമ്മൾ പ്രാർത്ഥിച്ചാൽ അതിന് മറുപടി ഉണ്ടെന്നൊരു പ്രതീക്ഷ ഉള്ളത് കൊണ്ട് നമ്മളോട് അങ്ങനെ പറയും. ఎందుకు వాళ్ళు ఆ విధంగా మన దగ్గరకు వచ్చి వాళ్ళు ఎందుకు చెప్తారంటే, మనం ప్రార్థన చేస్తే వాళ్ళ యొక్క విషయాలకు వాళ్ళ యొక్క సమస్యలకు పరిష్కారం ఉంటుందని వాళ్ళకు ఒక నమ్మకం. സ്തോത്രം. ఆమేన్. അതുകൊണ്ട് പ്രാർത്ഥിക്കണമെന്ന് പറഞ്ഞ് നമ്മുടെ അടുക്കൽ ആൾക്കാർ വരുന്നത് നമ്മുടെ പ്രാർത്ഥനയ്ക്ക് മറുപടി ഉണ്ടെന്ന് എല്ലാവരും വിശ്വസിക്കുന്നുണ്ട്. അതുകൊണ്ട് നമ്മുടെ ചുറ്റുപാടുകൾ നമ്മളോട് പറയുന്നത് എനിക്ക് വേണ്ടി പ്രാർത്ഥിക്കണമെന്ന് പറയുന്നതിന് കാരണം അതാ. అలాంటి వాళ్ళందరూ కూడా మన ఇరుగు పొరుగు వారు చుట్టుపక్కల వాళ్ళందరూ కూడా వచ్చి అయ్యా మన కొరకు ప్రార్థన చేయండి అని చెప్పడానికి గల కారణం ఏంటంటే, మనం ప్రార్థన చేసి నిశ్చయముగా విషయంలో జవాబు ఉందని వాళ్ళకు తెలుసు కనుక వాళ్ళు ఆ విధంగా ప్రార్థన చేయమని కోరుతూ ఉంటారు. സ്തോത്രം. హల్లెలూయా. ഈ ലോകത്തിന് കഴിയാത്ത സകല പ്രശ്നത്തിനും പ്രാർത്ഥനയ്ക്ക് മറുപടി ഉണ്ടാകാനിടയായി. ఈ లోకములో జవాబు దొరకనటువంటి ప్రతి విషయానికి దేవుని సన్నిధిలో జవాబు ఉంది. സ്തോത്രം. ఆమేన్. വൈദ്യശാസ്ത്രത്തിന് കഴിയാത്ത പ്രശ്നത്തിന് ദൈവത്തിന്റെ സന്നിധി പ്രാർത്ഥനയ്ക്ക് മറുപടിയുണ്ട്. వైద్య శాస్త్రము ద్వారా జరగనటువంటి యొక్క సమస్య యొక్క పరిష్కారానికి దేవుని సన్నిధిలో పరిష్కారం ఉంది. ആമേൻ. വൈദ്യശാസ്ത്രം പറ്റത്തില്ല, ഇനി മറുപടി ഇല്ലെന്ന് പറഞ്ഞാലും പ്രാർത്ഥനയ്ക്ക് ഒരു മറുപടി ഉണ്ടെന്ന് പ്രിയമുള്ളവരെ. സ്തോത്രം. వైద్య శాస్త్రంలో ఇది జరగదని వాళ్ళు తేల్చేసినప్పటికీ దేవుని యొక్క సన్నిధిలో ప్రార్థించే ప్రార్థనకు పరిష్కారం ఉంది. സ്തോത്രം. ఆమేన్. ഈ ഞാൻ ആന്ധ്രാപ്രദേശിന്റെ ഒട്ടുമിക്ക പല സ്ഥലങ്ങളിലും പോയിട്ടുണ്ട്. എനിക്ക് അവിടുത്തെ സ്ഥലത്തിന്റെ ഒന്നും പേര് നന്നായിട്ട് അറിയില്ല. ഒരിക്കൽ ഞാനൊരു പ്രൈസലോട് എന്റെ ചിന്തയിലേക്ക് വരുന്നൊരു കാര്യമുണ്ട്. ഞാൻ ഒരിടത്ത് പ്രസംഗമൊക്കെ കഴിഞ്ഞിട്ട് പ്രാർത്ഥിക്കാനെ കൊണ്ട് ഇങ്ങനെ ആൾക്കാർ മുന്നോട്ട് വരുമ്പം
ഒരു 24 വയസ്സുള്ള സഹോദരിയെ പ്രാർത്ഥിക്കാൻ കൊണ്ടുവന്നൊരു സംഭവം ഞാൻ ఓర్ക്കുന്നു. నేను ఆంధ్రప్రదేశ్ తెలంగాణ పలు స్థలాల్లో దేవుని యొక్క వాక్య పరిచర్య కొరకు వెళ్ళాను. ఆ స్థలాల పేర్లు నాకు స్పష్టంగా తెలియదు. అయితే ఒక ప్రార్థన విషయాన్ని నేను జ్ఞాపకం చేసుకుంటున్నాను. వాక్య పరిచర్య అయిపోయిన తర్వాత ప్రార్థన చేయించడానికి 24 సంవత్సరాల వయసు ఉన్నటువంటి ఒక వ్యక్తిని ప్రార్థన కొరకు తీసుకురావడం జరిగింది. ഈ ഞങ്ങളുടെ കേരളത്തിലെ സ്ഥലത്തിന്റെ പേരല്ല ആന്ധ്രയിലെ, അതുകൊണ്ട് എനിക്കെല്ലാം മനസ്സിലാകാത്തത്. అంటే కేరళలో ఉన్నటువంటి స్థలాల పేర్లలా కాదు, ఆంధ్రాలో పేర్లు కాబట్టి నాకు అవి గుర్తుండట్లేదు. സ്തോത്രം. ഈ വല്ലാത്ത പേരുകളാ പലതും, നമുക്ക് ഈ ഫീഡ് ചെയ്യാൻ പറ്റാത്ത പേരുകൾ, അതുകൊണ്ടാണ് പലതും ഓർമ്മയില്ലാത്ത. ఎందుకంటే అవి ఎంత గుర్తు పెట్టుకుందామన్నా గుర్తు చేసుకోలేనటువంటి విధమైన పేర్లు కాబట్టి నాకు అవి వీలు కావట్లేదు. സ്തോത്രം. ഒരിക്കലും ഒരു 24 വയസ്സ് പ്രായമുള്ള ഒരു യൗവനക്കാരിയെ പ്രാർത്ഥിക്കാൻ എൻ്റെ അടുക്കെ കൊണ്ടുവരുവാനിടെ 24 సంవత్సరాల వయసు ఉన్నటువంటి ఒక సహోదరిని ప్రార్థన కొరకే తీసుకొచ్చారు. അപ്പൊ ഞാനിങ്ങനെ തലയെ കൈവച്ച് പ്രാർത്ഥിച്ചിട്ട് ഒരു കാര്യം, ഇങ്ങനെ പരിശുദ്ധാത്മാവ് എന്നോട് ദൂത് പറഞ്ഞു, നീ വിശ്വസിച്ചാൽ ദൈവത്തിന്റെ മഹത്വം കാണുമെന്ന് എന്നോട് പറഞ്ഞു. అయితే ఆ సహోదరి కొరకై ప్రార్థన చేస్తున్నప్పుడు దేవుడు ఒక మాట, ఒక వాక్యాన్ని ఇచ్చాడు. నువ్వు నమ్మినట్లయితే దేవుని యొక్క మహిమను చూస్తావు. അപ്പൊ നമ്മൾ വിശ്വസിക്കുന്നെങ്കിൽ ദൈവത്തിന്റെ മഹത്വം കാണുമെന്ന് എന്നോട് പരിശുദ്ധാത്മാവ് പറയാനിടെ. పరిశుద్ధాత్మ దేవుడు నాతో అన్నాడు, ఆమె నమ్మినట్లయితే నిశ్చయముగా దేవుని యొక్క మహిమ ఆమె చూస్తుంది. അപ്പൊ എന്നോട് ഈ കൊച്ചിനെ കൊണ്ടുവന്ന പ്രൈസിലോട് ആള് പറഞ്ഞു, ഈ പുള്ളിക്കാരിക്ക് നാളെ ഓപ്പറേഷൻ ഡേറ്റ് ഫിക്സ് ചെയ്യുക. സ്തോത്രം. అయితే తీసుకొచ్చినటువంటి ప్రార్థన చేయించడానికి తీసుకొచ్చినటువంటి ఒక వ్యక్తి నాతో అన్నాడు, పాస్టర్ గారు ఈమెకు రేపు ఆపరేషన్ చేయాలి, ఆపరేషన్ డేట్ కూడా టైం కూడా ఫిక్స్ అయిపోయింది అని చెప్పాడు. നാളെ ചെന്നിട്ട് അവസാനത്തെ സ്കാനിങ് ചെയ്തിട്ട് അവരെല്ലാ കാര്യങ്ങളും ഓക്കെ ആക്കാനാ, മിക്കവാറും അടുത്ത ദിവസം അല്ലെങ്കിൽ അതിനടുത്ത ദിവസം ഓപ്പറേഷൻ നടക്കുന്നൊക്കെ എന്നോട് പറഞ്ഞു. అంటే వాళ్ళు ఏమన్నారంటే రేపు కూడా వెళ్ళి స్కానింగ్ తీస్తారు, స్కానింగ్ తీసిన తర్వాత ఏంటి ఏ విధంగా ఉంది పరిస్థితిని బట్టి ఆపరేషన్ చేయాలన్నటువంటి ఒక సమయాన్ని వాళ్ళు మరలా నిశ్చయిస్తారని చెప్పడం జరిగింది. അപ്പൊ ഞാൻ ചോദിച്ചു എന്നാ പറ്റി. నేను అడిగాను ఏమైంది అని. അപ്പൊ എന്നോട് പറഞ്ഞു യൂട്രസിനകത്ത് പ്രൈസലോട് സിസ്റ്റ് ആണ്, ഏതാണ്ട് 10.7 വലിപ്പമുള്ള പ്രൈസലോ. అయితే ఆమె యొక్క గర్భాశయంలో యూట్రస్ లో సిస్ట్ అనేటువంటిది ఉంది. ఆ యొక్క 10.7 అంటే అంత పరిమాణంలో ఉంది అది. അപ്പൊ എന്നോട് പറഞ്ഞു ഇനി ഓപ്പറേഷൻ അല്ലാതെ മറ്റൊന്നും ഇല്ലെന്നാ ഡോക്ടർമാർ പറഞ്ഞേക്കുന്നെന്ന് പറഞ്ഞു. డాక్టర్లు ఏమన్నారంటే ఇంత సైజు పెద్దగా ఉంది కాబట్టి ఖచ్చితంగా ఆపరేషన్ చేయాలి, ఆపరేషన్ లేకుండా ఇది బాగుపడడం కష్టం అని చెప్పారు. അപ്പൊ ഞാൻ പ്രൈസലോട് ഇവരുടെ തലയിൽ ഇങ്ങനെ കൈവച്ച് പ്രാർത്ഥിച്ചിട്ട് ഒരു ഗ്ലാസ് വെള്ളം പ്രാർത്ഥിച്ചു കൊടുത്തിട്ട് പറഞ്ഞു, നീ വിശ്വസിച്ചാൽ മതി, പ്രൈസലോട് ദൈവം നിന്റെ ജീവിതത്തിൽ അത്ഭുതം ചെയ്യും. అయితే నేను ఆ విధంగా ప్రార్థన చేసి ఒక గ్లాస్ నీళ్లు మంచి నీళ్ళు ప్రార్థన చేసి ఇచ్చాను. ఇచ్చి నేను చెప్పాను, అమ్మ నువ్వు నమ్మితే దేవుని యొక్క మహిమను చూస్తావు. സ്തോത്രം. స్తోత్రం. പിറ്റേന്ന് രാത്രി ഞാൻ അവിടുന്ന് കുറെ ദൂരം, ഒരു 80 കിലോമീറ്റർ അപ്പുറത്താ മീറ്റിങ്ങിന് പോകാനിടയായി. ఆ తర్వాత మరుసటి రోజు నేను 80 కిలోమీటర్ల దూరంలో వేరే దగ్గర ప్రసంగం చేయడానికి వెళ్ళాను. ഇന്ന് വൈകിട്ട് ഇവിടുന്ന് ഓട്ടോ വിളിച്ചിട്ട് ഇവിടുന്ന് ഒരു 8-10 പേര് എന്നെ കാണാനെ കൊണ്ട് അവിടെ വന്നു. అయితే ఇక్కడ నుంచి ఇక్కడే నిన్న ప్రసంగం చేశాను. అక్కడ నుండి ఒక 8 మంది ఆటో తీసుకొని వాళ్ళు అక్కడ ఇప్పుడు ప్రసంగం చేసిన దగ్గరికి వచ్చారు. അപ്പൊ ഇവര് വന്നപ്പോ എനിക്ക് മനസ്സിലായി, തലേ രാത്രി ഞാൻ പ്രാർത്ഥിച്ച ആൾക്കാരെന്ന് എനിക്ക് മനസ്സിലായി. అంటే వాళ్ళని చూడాలని నాకు అర్థమయ్యేదండి, నిన్న రాత్రి నేను ప్రార్థన చేసిన వ్యక్తులు వీళ్ళే అని. അപ്പൊ ഞാൻ ചോദിച്ചു, പ്രൈസലോട് എന്താ പ്രൈസലോട് നിങ്ങൾ വന്നത്, ദൈവം അല്ലെങ്കിൽ നിങ്ങളുടെ ജീവിതത്തിൽ എന്താ പ്രൈസലോട് മറുപടി ഞാനാണ് ചോദിക്കാൻ. నేను అడిగాను, అయ్యా ఏమైంది మీ జీవితంలో దేవుడు ఏమైనా కార్యం చేశాడా, ఏంటి విషయం అని చెప్పేసి వాళ్ళని అడిగాను. അത് എന്നോട് പറഞ്ഞ മറുപടി എന്നാണെന്നറിയാവോ, അന്ന് 10.7 ആയിരുന്നെങ്കിൽ ഇന്നലെ സ്കാൻ ചെയ്തപ്പോൾ അത് 3.2 ചുരുങ്ങി എന്നോട് പറഞ്ഞു. అయితే వాళ్ళు అప్పుడు ఏమని అడిగినప్పుడు వాళ్ళు ఏం చెప్పారంటే, మునుపటి సమయంలో స్కానింగ్ చేసినప్పుడు 10.7 ఉన్నది ఇప్పుడు 3.7గా మారిపోయింది. സ്തോത്രം. మరుపడి ఉండండి ప్రియులు. అంటే ప్రార్థిస్తే నిశ్చయముగా దానికి ఒక జవాబు ఉంది ప్రియులారా. దైవ విశ్వాసത്തിലേക്ക് വരാനുണ്ട്. ఆ ఒక్క విషయము ద్వారా ఒక 8-10 మంది దేవుని సంగ విశ్వాసంలోనికి వచ్చారు. എന്റെ പ്രിയമുള്ളവരെ, നമ്മുടെ പ്രാർത്ഥനയ്ക്ക് മറുപടി ഉണ്ട്. നമ്മള് വീട്ടിലെ വിഷയത്തിലാകട്ടെ, നമ്മുടെ ചുറ്റുപാടിന്റെ വിഷയമാകട്ടെ, നമ്മൾ പ്രാർത്ഥിച്ച ആ വിഷയത്തിലെല്ലാം ഒരു മറുപടി ദൈവം നമുക്ക് തരാനിടയായി തീരും. మనము మన వ్యక్తిగత విషయమైనప్పటికీ, కుటుంబ విషయమైనప్పటికీ, మన ఇరుపరుల విషయాలైనప్పటికీ మనం ప్రార్థించినట్లయితే నిశ్చయముగా దానికి జవాబు ఉన్నది. സ്തോത്രം. స్తోత్రం. ഈ പ്രാർത്ഥിക്കുന്ന, ഞാൻ വേഗം അവസാനിപ്പിക്കാം, ഈ പ്രാർത്ഥിക്കുന്ന സെക്കരിയാവ് അതിവിശുദ്ധ സ്ഥലത്ത് ചെല്ലുമ്പോൾ ദൂത സെക്കരിയാവിനോട് പറഞ്ഞ മറുപടിയാണ്,
നിന്റെ പ്രാർത്ഥനയ്ക്ക് മറുപടിയായിരുന്നു. అక్కడ జకర్యా దేవుని యొక్క అతి పరిశుద్ధ స్థలంలోనికి వెళ్ళినప్పుడు దేవుని యొక్క దూత మాట్లాడుతున్నాడు, జకర్యా నీ ప్రార్థన వినబడినది అని. നിന്റെ പ്രാർത്ഥനയ്ക്ക് ഉത്തരമായി മറുപടി അതിന് പ്രൈസിലൂടെ തീർച്ചയായും മറുപടിയും പ്രതിഫലവും ഉണ്ടെന്ന് ദൈവം സംസാരിക്കാനിടയായിട്ടുണ്ട്. అక్కడ జకర్యాను చేసిన ప్రార్థనకు జవాబు ఉంది, ప్రతిఫలం ఉంది. నిజముగా దేవుని ప్రార్థన విన్నాడు అనే ఒక విషయాన్ని మాట్లాడుతున్నాడు. സത്യം നോക്കണം, സെക്കറിയാവ് പ്രാർത്ഥിക്കുന്നത് സാഹചര്യം അനുകൂലമുള്ള ഒരു വിഷയത്തിനല്ല. ഏതാണ്ട് 90-ലധികം പ്രായമുള്ള മനുഷ്യൻ, ഏതാണ്ട് 90-ലധികം പ്രായമുള്ള സഹോദരി, അവര് രണ്ടുപേരും പ്രാർത്ഥിക്കുന്ന ഒരു തലമുറയ്ക്ക് വേണ്ടിയാ. ఇక చూడండి, జకర్యా ప్రార్థిస్తున్న ప్రార్థన యొక్క విషయము ఏ విధంగా ఉందంటే, పరిస్థితులు అనుకూలంగా ఉన్నటువంటి యొక్క సందర్భంలో జకర్యా ప్రార్థన చేస్తుంది. దాదాపుగా జకర్యాకు 90 సంవత్సరాల పై వయసు ఉంది. అదే విధంగా ఎలిజబెత్ కూడా 90 సంవత్సరాల పై వయసు ఉంది. అలాంటి ఒక సమయంలో పరిస్థితులు అనుకూలంగా లేనప్పటికీ కూడా వారి ప్రార్థన మానలేదు. ഈ 90-ലധികം പ്രായമുള്ള മനുഷ്യൻ ഒരു തലമുറയ്ക്ക് വേണ്ടി പ്രാർത്ഥിക്കുമ്പോ നമുക്കുടെ ബുദ്ധിക്ക് നമ്മൾ ചിന്തിക്കും നടക്കാത്ത കാര്യത്തിനാ പ്രാർത്ഥിക്കുന്നതെന്ന്. ఒకవేళ గమనించండి, మన దగ్గరనే ఏ విధంగా 90 సంవత్సరాల పై ఉన్నటువంటి వారు వచ్చి మాకు పిల్లలు కావాలయ్యా ప్రార్థన చేయండి, మేము ప్రార్థన చేస్తున్నామంటే మనకేమనిపిస్తుంది అండి, ఇది జరిగే పని కాదు, అనవసరంగా వీళ్ళు ప్రార్థన చేస్తున్నారు అనిపిస్తుంది. അവർക്ക് സ്തോത്രം. అని కారణం ఏంటి? వయసు అంతా పెద్ద అయిపోయిన వృద్ధులు వాళ్ళు. എന്നിട്ടും ഈ മനുഷ്യന്റെ പ്രൈസലോട് പ്രതീക്ഷയും പ്രത്യാശയും നിങ്ങൾ നോക്കണേ. എന്നിട്ടും ആ മനുഷ്യൻ പ്രാർത്ഥിച്ചുകൊണ്ടിരിക്കുക ആ വിഷയത്തിന്. చూడండి, ఆయన వృద్ధాప్యం మందు ఆయన ముందుకు వెళ్తున్నప్పటికీ కూడా ఆయన నిరీక్షణ ఆగలేదు, ఆయన ప్రార్థన ఆగలేదు. സ്തോത്രം. హల్లెలూయా. കാര്യമുണ്ട്, ഞാൻ എങ്ങനെ വിശ്വസിക്കുന്നു? എന്റെ ഭാര്യ വൃദ്ധയും ഞാൻ വയസ്സൊക്കെ പറയാനിടയായി തീർന്നു. ఆ మాట దూత చెప్పగానే జకర్యా అడుగుతున్నాడయ్యా, ఇది ఏ విధంగా నేను తెలుసుకున్నానయ్యా? నా భార్యనేమో వృద్ధురాలైపోయింది, నేను బహు వృద్ధుడును, ఇది ఏ విధముగా జరుగును? അപ്പൊ ദൈവം പറഞ്ഞൊരു കാര്യം ചെയ്യും, ഈ മറുപടി ഇതിന് വെളിപ്പെടുന്നത് വരെ നീ മിണ്ടണ്ടെന്ന് പറഞ്ഞിട്ട് പുള്ളിയുടെ വായ അങ്ങ് അടച്ചിട്ട് കയറിപ്പോയാനാണ്. అయితే దేవుడు ఏమన్నానంటే, అయ్యా ఇది ఏ విధంగా జరుగుతుందో అది నీకు తెలియదు కాబట్టి ఆ జరిగేదాకా నువ్వు మౌనంగా ఉండు, అప్పుడు దాకా మాట్లాడకని చెప్పాడు. സ്തോത്രം. హల్లెలూయా. ഇനി നിങ്ങൾ ശ്രദ്ധിക്കണേ, ഈ മനുഷ്യൻ അവിടെ ചെന്നിട്ട് ഇങ്ങോട്ട് ഇറങ്ങിപ്പോരുന്ന സമയത്ത് ദൂതം വാ പൂട്ടിയച്ച വിടാനിടയായത്. ഇവിടുന്ന് അങ്ങോട്ട് പോയപ്പോ പ്രാർത്ഥിക്കണമെന്ന് പറഞ്ഞ് കുറെ പേര് പ്രാകാരത്തിൽ നിൽക്കുക. അവര് വന്നവരെല്ലാം ചോദിച്ചു കാണും, അങ്ങോട്ട് പോയിട്ട് ഞങ്ങളുടെ വിഷയത്തിന് പ്രാർത്ഥിച്ചിട്ട് വല്ല മറുപടി ഉണ്ടെന്ന് ചോദിച്ചു കാണും. గమనించండి, ఇక్కడ నుండి గమనించండి, అక్కడ జకర్యా బయటికి వచ్చేటప్పుడు లోపలికి వెళ్ళేటప్పుడేమో చాలా మంది చెప్పారు, అయ్యా మా కూడా ప్రార్థన దేవుడు ఏమని చెప్తే మా కూడా చెప్పమని చెప్పి, దేవుని ఆలోచన ఏదంటే చెప్పమని చెప్పి చాలా మంది లోనకి వెళ్తున్నప్పుడు చెప్పారు. జకర్యా లోపలి బయటకు వచ్చినప్పుడు ఏమైపోయింది, ఈయన అందరూ అడుగుతున్నారు నా విషయం ఏమైంది అని ఈయన కామ్గా ఉన్నాడు. സ്തോത്രം. హల్లెలూయా. മനുഷ്യന് അച്ഛനും പിള്ളിയല്ല, అది ఎంత అడిగినా ఈయన నోరు తెరట్లేదు. അവസാനം പുള്ളി ആക്ഷൻ കാണിച്ചിട്ട് പറഞ്ഞു പലക കൊണ്ടുവന്നാൽ എഴുതി കാണിക്കാന്ന് പറഞ്ഞു. అయితే ఈయన ఎంత అడిగినా జవాబు లేదు కాబట్టి ఆయన ఒకసారి ఏం చేశాడండి, మీ జవాబు కావాలని పని నేను ఒక పలక తీసుకున్నానండి, నేను దాన్ని రాసి చూపిస్తానని చెప్పేసి ఆయన సైకిల్ చేయడం మొదలు పెట్టేశాడు. ഈ മനുഷ്യൻ ഒരു വർഷം കഴിഞ്ഞ് വീട്ടിലോട്ട് വരുമ്പോ സേൽ സമയത്ത് ഓടിച്ചെന്ന് ചോദിച്ചതാണ്, നിങ്ങൾ ഒരു വർഷം അവിടെ പോയില്ലേ, എങ്ങനെയുണ്ട് പ്രൈസലോട് ശുശ്രൂഷ എങ്ങനെ ഉണ്ടായിരുന്നു, അനുഗ്രഹമായിരുന്നു, ഈ കാര്യങ്ങളൊക്കെ ചോദിച്ചു കാണും. ఎలిజబెత్ ఆ యొక్క జకర్యా ఒక సంవత్సరం నుండి మందిర ప్రాకారంలో ఉన్నాడు కదా, సంవత్సరం అయిపోయింది ఇంటికి వస్తున్నప్పుడు ఎలిజబెత్ అయ్యా ఎలా ఉంది పరిచర్య, బాగా జరిగిందా, ఏ విధంగా ఆశీర్వాదమైన కాదని చెప్పి సంవత్సర కాల అనుభవాన్ని అడుగుతూ ఉంది. അങ്ങനെ ചോദിക്കല്ലേ പാസ്റ്റങ്ങളെ? ఆ విధంగా అడుగుతారండి పాస్టర్ గారు. ఇంటికి వెళ్ళి ചോദിക്കും പ്രൈസ് అడుగుతారు. അവിടെ ചെല്ലുന്നുണ്ടെങ്കിൽ ഉറപ്പായിട്ടും പാസ്റ്റാൻഡി ചോദിക്കും, എന്നോടും ചോദിക്കാറുണ്ട്. സ്തോത്രം. ఇంటికి వెళ్ళిన తర్వాత పాస్టర్ ఆంటీ అడుగుతా ఖచ్చితంగా, అయ్యా ఏ విధంగా జరిగింది, బాగుందా లేదా, నా భార్య కూడా అడుగుతా ఇంటికి వెళ్ళినాక. എങ്ങനെ ഉണ്ടായിരുന്നു മീറ്റിംഗ്, ഒത്തിരി പേരുണ്ടായിരുന്നു, ആരൊക്കെ ഉണ്ടായിരുന്നു, ഇതൊക്കെ ചോദിക്കാനിടയായി തീരും. అయితే మీటింగ్ ఏ విధంగా జరిగింది, చాలా మంది వచ్చారా, ఎలా ఉంది, ఎలా జరిగిందని చెప్పి చాలా అడుగుతారు. അങ്ങനെ സെക്രട്ടറി അടുക്കലും మనం ചോദിച്ചിട്ടുണ്ട്. ఆ విధంగా జకర్యా దగ్గర కూడా చాలా ఉండొచ్చు. പുള്ളി മിണ്ടാതിരുന്നപ്പോ ചോദിക്കും, എന്നാ മനുഷ്യ ഇവിടുന്ന് പോയപ്പോ നിങ്ങൾക്ക് നാം ഉണ്ടായിരുന്നല്ലോ, സംസാരിക്കുന്നുണ്ടായിരുന്നു, ഈ എന്നാ ഇപ്പൊ നിങ്ങൾ മിണ്ടാത്തെന്ന് ചോദിക്കും. అయితే ఆమె ఇంత అడుగుతా ఉన్నాడు, మాట్లాడేసరికి ఏదయ్యా నువ్వు వెళ్ళడం బాగా ఉన్నావు కదా, నలుకుంది కదా, ఏమైనా నలుకలు కదా, ఇప్పుడు మాట్లాడమని చెప్పి అడుగుతా ఉంది. സ്തോത്രം.
ഞാൻ മിണ്ടിയില്ലെന്നുണ്ടെങ്കിൽ പുള്ളിക്കാരി എന്നോട് പറയും പ്രൈസലോട് ആന്ധ്രയിലെ മീറ്റിംഗ് വേണ്ടെന്ന് വെച്ചു, ഇവിടുന്ന് പോകുമ്പോൾ നിങ്ങൾക്ക് സംസാരിക്കാൻ പറ്റുമായിരുന്നു, ఇപ്പൊ നിങ്ങൾ సంసారికినిല്ലെങ്കിൽ ఇని അങ്ങോട്ട് పోండా നിങ്ങൾ എന്നോട് വേണേ പറയും ప్రైస్. ఒకవేళ మా భార్య అయితే ఏం చేస్తుంది, కేరళ నుండి ఇక్కడికి వచ్చినప్పుడు బాగానే ఉన్నావు కదా, కేరళ నుండి వచ్చేటప్పుడు ఆంధ్రాకి వెళ్ళిన తర్వాత నీ నోరు ఆ విధంగా నువ్వు మాట్లాడలే, మౌనంగా ఉన్నావు కాబట్టి ఇక మీకు ఆంధ్ర మీటింగ్ వస్తే నువ్వు పోవద్దని చెప్తుంది. പറയലേ? చెప్తారా? చెప్పారని അങ്ങനെ പറയത്തുള്ളൂ. സ്തോത്രം. ఆ విధంగానే చెప్తారు. ആമേൻ. പക്ഷേ പ്രൈസലോട് ആ മനുഷ്യൻ എഴുതി കാണിച്ചു, ഞാൻ പ്രൈസലോട് ആരാധനയ്ക്ക് ചെന്നെടുത്ത് എന്നോട് ദൈവത്തിന്റെ ദൂരം സംസാരിച്ചു, നമ്മുടെ విషయത്തിന് మరబడి ఉందని പറഞ്ഞെന്ന് പറയുന്നു. అయితే అక్కడ ఆయన సైగల ద్వారా అక్కడ రాతపూర్వకంగా పలక మీద రాసి ఆయన ఈ విధంగా జవాబిస్తున్నాడు. నేను ఆరాధన కొరకై మందిరానికి వెళ్ళినప్పుడు మనం అనేక దినములుగా ప్రార్థిస్తున్న ప్రార్థనకు జవాబు వచ్చి ఉంది అని చెప్తున్నాడు. హల్లెలూయా, హల్లెలూయా. നിങ്ങൾ പ്രാർത്ഥിച്ച സകല വിഷയത്തിനും ദൈവത്തിന് മറുപടി നിങ്ങളോട് പറയാനുണ്ട്. സ്തോത്രം. మీరు అనేక దినములుగా అనేక సంవత్సరాల తరబడి మీరు మోకరించి ప్రార్థిస్తున్న ప్రతి ప్రార్థన విషయములకు నిశ్చయముగా ప్రతిఫలము ఉన్నది. സ്തോത്രം. స్తోత్రం. വെറും കൈയായി തയ്ക്കുന്ന ദയ്യല്ല, നമ്മൾ വന്നതുപോലെ നിരാശയോടെ പോകെ ദൈവത്തിന്റെ പരിശുദ്ധാത്മാവ് നമ്മെ അനുവദിക്കില്ല. మనము దేవుని సన్నిధిలో ప్రార్థించే ప్రతి దానికి దేవుడు నిశ్చయముగా జవాబిస్తాడు. దేవుని సన్నిధికి నిరాశగా వచ్చిన తర్వాత మరలా నిరాశగా ఇక్కడి నుండి దేవుడు పంపించడు. ആമേൻ. ఆమేన్. പോകാൻ ദൈവം അനുവദിക്കില്ല. దేవుడు వచ్చిన విధంగా నేరుగా వెళ్ళిపోవడం దేవుడు ఒప్పుకోడు. ఆయన ഇങ്ങോട്ട് വന്നപ്പോൾ നമ്മൾ ഭാരത്തോടെ വന്നെങ്കിൽ ആ ഭാരം മാറിയവരായി ദൈവം മടക്കി അയക്കില്ലയോ? ఒకవేళ ఇక్కడికి వస్తున్నప్పుడు భారంతో వచ్చినట్లయితే భారము తొలగించడానికి దేవుడు సమర్థుడు. ఆయన നിങ്ങൾ കഴിച്ച പ്രാർത്ഥനയ്ക്ക് ഒരു മറുപടി തന്നെ ദൈവം നമ്മളെ ഇവിടുന്ന് പറഞ്ഞയക്കത്തുള്ളൂ. మీరు చేసిన ప్రార్థనకు జవాబు ఇచ్చేటువంటి దేవుడు పంపిస్తాడు. കാലം ദൈവത്തിന് പറയാനുള്ളത്, അറയിൽ കിടന്ന് വാതിലടച്ച് രഹസ്യത്തിൽ കാണുന്ന നിങ്ങളുടെ പിതാവിനോട് പ്രാർത്ഥിക്കുന്നുവെങ്കിൽ രഹസ്യത്തിലുള്ള പിതാവ് നിങ്ങൾക്ക് പ്രതിഫലം തരാനിടയായി. మనము గదిలో వెళ్ళి ప్రార్థన చేస్తున్నప్పుడు తలుపులు వేసుకొని రహస్యమందుతో చూస్తున్నది దేవుని యొక్క పిల్లలను ప్రార్థించినప్పుడు ఆ ప్రార్థన యొక్క జవాబు నిశ్చయముగా ఆయన అనుగ్రహించేవాడుగా ఉన్నాడు. സ്തോത്രം. స్తోత్రం. ഞാൻ ഇവിടെ അവസാനിപ്പിക്കാൻ വരികയാണ്. నేను ఇక్కడ ముగించడానికి వస్తున్నాను. എന്റെ പ്രിയമുള്ളവരെ, ചർച്ച വരുമ്പോൾ നമ്മൾ പ്രാർത്ഥിക്കും. വ്യക്തിപരമായിട്ട് നമ്മൾ എത്ര സമയങ്ങൾ പ്രാർത്ഥനയ്ക്ക് ചെലവഴിക്കാറുണ്ട്? സ്തോത്രം. ప్రియమైన వారులారా, మనము సంఘంలో వచ్చినప్పుడు గంటల తరబడి మనం ప్రార్థన చేస్తాం. అదే వ్యక్తిగతంగా మన ప్రార్థన అనుభవం ఎంతగా ఉంది? ആമേൻ. ఆమేన్. ഈ ദിവസങ്ങളിൽ വ്യക്തിപരമായിട്ട് ദൈവസന്നിധിയിൽ സമയങ്ങൾ കണ്ടെത്തി പ്രാർത്ഥിക്കണം. దినంలో వ్యక్తిగతంగా దేవుని సన్నిధిలో సమయాన్ని వెచ్చించి ప్రార్థించాలి. ഇന്നലെ എന്റെ ഈ കഴിഞ്ഞ ദിവസത്തെ ഇന്നലത്തെ യാത്രയില് ഞാൻ കണ്ട ഒരു കാര്യം നിങ്ങളോട് പറയാം. ఈ హైదరాబాద్ రావడానికి నిన్న దినం నుండి నేను గమనిస్తూ వచ్చినటువంటి ఒక విషయాన్ని మీకు చెప్తాను. ഞാൻ എന്റെ ഇരുന്ന സീറ്റിന് തൊട്ടടുത്ത സീറ്റില് ഈ ഞങ്ങളുടെ അടുത്ത പ്രൈസലോട് മലയ്ക്ക് പോയിട്ട് വന്ന ഒരു മനുഷ്യന്റെ പ്രാർത്ഥന ഞാൻ കാണാനിടയായി തീർന്നു. నేను ఉన్నటువంటి యొక్క సీటు ముందు భాగంలో ఒక కొండ వైపు అంటే ఆ కొండకి వెళ్ళి ప్రార్థన చేసి వస్తున్నటువంటి ఒక వ్యక్తి ప్రార్థన నేను చూశాను. എത്ര മണിക്കൂർ അദ്ദേഹം ഇരുന്ന് പ്രാർത്ഥിക്കുന്നത്? ఆయన ఎన్ని గంటలు నేను ప్రార్థన చేస్తున్నా తెలుసా? എന്നോട് അടുത്തിരുന്ന ആള് പറഞ്ഞു, എന്തോ ഒരു ഡിസ്റ്റർബൻസ് ആയി, പുള്ളിക്ക് ചില പതുക്കെ പ്രൈസലോട് പ്രാർത്ഥിച്ചുകൂടെ എന്നൊക്കെ എന്നോട് ചോദിക്കുന്നത്. అయితే నా పక్కన ఉన్నటువంటి వ్యక్తి అన్నాడు, ఏంటి ఇంత గట్టిగా ఆయన ప్రార్థన చేస్తున్నాడు, మేము ప్రార్థన చేసుకోవచ్చు కదా ఆయన. പലരും അവിടെ നിന്നിട്ട് ഈ മനുഷ്യനെ നിർത്തിക്കൂടെ എന്നൊക്കെ ചോദിക്കുന്നത് ഞാനും കേട്ടു. സ്തോത്രം. అయితే చాలా మంది ఎందుకని ఇంత గట్టిగా నువ్వు చేస్తున్నావు, నీ అంతా నువ్వు చేసుకోవచ్చు కదా, ఎవరికి డిస్టర్బెన్స్ కాకుండా చూసుకోవచ్చు కదా అంటున్నాడు. ഞാൻ എന്നെ തന്നെ ഒന്ന് ചിന്തിച്ചിട്ട് ഞാനൊരു പറഞ്ഞൊരു കാര്യമുണ്ട്, ചെവി ഉണ്ടിട്ടും കേൾക്കാതെയും കണ്ണുണ്ടിട്ട് കാണാതെയും വാഗൊണ്ട് സംസാരിക്കാതെ ഇരിക്കുന്ന ദൈവത്തോട് പ്രാർത്ഥിക്കുന്നവൻ ഇത്ര ജാഗ്രത ഉണ്ടെങ്കിൽ നമ്മുടെ പ്രൈസലോട് ഈ ലോകത്തെ മുഴുവനും ചമച്ച നമ്മുടെ ജീവിതത്തിന്റെ ചെറുതും വലുതുമായ കാര്യങ്ങൾ നന്നായി അറിയുന്ന നമ്മുടെ ദൈവത്തിന്റെ സന്നിധിയിൽ നമ്മൾ എത്രമാത്രം അടുത്തില്ലെന്നതായിട്ടിരിക്കുന്നു. అయితే ఆ విధముగా ఆ వ్యక్తి ప్రార్థన చేస్తున్నప్పుడు నాకు నేను ఒకసారి పరీక్ష చేసుకున్నాను. ఏంటంటే కళ్ళుండి చూడలేని, చెవులుండి వినలేని, ముక్కుండి వాసన చూడలేని, నోరుండి మాట్లాడలేనట్టు
కలిగినటువంటి ఆ విశ్వాసము కలిగినటువంటి ఒక వ్యక్తి ఆ విషయంలో ఆయన అంత భక్తితో శ్రద్ధతో అంత గట్టిగా ప్రార్థన చేస్తున్నట్లయితే, నేను సకల సర్వ సృష్టిని సృష్టించినటువంటి సృష్టికర్త అయినటువంటి దేవుని ఆరాధిస్తుండగా ప్రార్థిస్తుండగా నేనంత దేవుని సభలో ప్రార్థన చేయాలి, నా దేవుని సభలో నేను గడపాలి అనేటువంటి ఒక విమర్శ నన్ను నేను చేసుకున్నాను. Praise the Lord. హల్లెలూయా. ഞാൻ മറ്റാരും വിമർശിച്ചാല, ഞാൻ എന്നെ തന്നെ ശോധന ചെയ്ത കാര്യം പറഞ്ഞു. నేను ఎవరినో విమర్శించలేదండి, నన్ను నేనే విమర్శించుకున్నాను. Praise the Lord. Praise the എന്റെ Lord. പ്രിയമുള്ളവരെ, നമ്മുടെ പ്രാർത്ഥനയ്ക്ക് ഒരു മറുപടി ഉണ്ട്. സ്തോത്രം. ప్రియమైన వారలారా, మన ప్రార్థనకు ఒక జవాబు ఉంది. നമ്മുടെ പ്രൈസലോട് നമ്മൾ എത്ര ദൈവസന്നിധിയിൽ കണ്ണുനീരൊഴുക്കി കരഞ്ഞിട്ടുണ്ടോ അതിനൊരു മറുപടി ദൈവം തരാനുണ്ട്. మనము దేవుని యొక్క సన్నిధిలో ఎంతగా మనం కన్నీరు కార్చామో నిశ్చయముగా దానికి జవాబు ఉంది. നമുക്കൊരു നിമിഷം ദൈവകരങ്ങൾ ഏൽപ്പിച്ചു കൊടുക്കാം. మనొక నిమిషం దేవుని సన్నిధిలో సమర్పించుకుందాం. നമ്മൾ വായിച്ച ഭാഗം മറക്കരുത്. അറയിൽ കടന്ന് വാതിലടച്ച് രഹസ്യത്തിലുള്ള പിതാവിനോട് പ്രാർത്ഥിക്കണമെന്നാ പറഞ്ഞു. మనము మూలవాక్యంగా చదివినటువంటి ఒక వాక్యాన్ని మనం మర్చిపోదు. నువ్వు గదిలోనికి వెళ్ళి తలుపులు వేసుకొని రహస్యమందు చూస్తున్నటువంటి పరలోకపు తండ్రికి నువ్వు ప్రార్థన చేయాలి. ആ രഹസ്യത്തിൽ കാണുന്ന പിതാവ് നമ്മുടെ ഹൃദയത്തിന്റെ ആഴമറിയുന്ന ദൈവം. ఆ రహస్యమందు చూస్తున్న దేవుడు మన హృదయ అంతర్భాగాన్ని ఎరిగిన వాడై ఉన్నాడు. നമ്മൾ ആ വിഷയത്തിന് മുഖത്ത് എത്രമാത്രം ഭാരപ്പെടുന്നുവെന്ന് നന്നായി അറിയുന്ന ദൈവം എന്ന് പകൽ നമുക്ക് മറുപടി. మనము ఆ సమస్య విషయంలో ఎంతగా బాధపడుతున్నామో అది బాగుగా ఎరిగినటువంటి దేవుడు అక్కడ ఉన్నాడు. അതുകൊണ്ട് നമുക്ക് ദൈവകരങ്ങൾ ഏൽപ്പിച്ചു കൊടുത്താട്ടെ. అందుకే మనం దేవుని సన్నిధిలో అప్పగించుకుందాం. എല്ലാവർക്കും ഒരു നിമിഷം പ്രാർത്ഥിക്കാം. మనమందరం కూడా ఒక నిమిషం మనం ദൈവമേ, ഞാൻ പ്രാർത്ഥിച്ച വിഷയങ്ങൾക്ക് എനിക്കൊരു മറുപടി തരണമെന്ന് എത്ര പേര് പ്രാർത്ഥിക്കും? దేవా, నేను ప్రార్థిస్తున్నటువంటి యొక్క సమస్యలన్నిటికీ నాకు పరిష్కారం కయ్యయ్యా అని చెప్పి ఎంతమంది ప్రార్థన చేస్తారు. ഈ ഉച്ച കഴിഞ്ഞ സമയം ഈ വചനങ്ങളാൽ ദൈവം നമ്മെ ശക്തീകരിക്കട്ടെ. ఇక మధ్యాహ్న కాల సమయంలో దేవుడి వాక్యం ద్వారా మనందరినీ బలపరచును గాక. ആമേൻ. ఆమేన్.